মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইউটিউবত সকলোতকৈ আগত আৰু বেছি সংখ্যক কোশ্চিন পেপাৰ চলুচন কৰি দিয়া তোমালোকৰ প্ৰিয় চেনেল মেথছ অসমলৈ মই তোমালোকক স্বাগতম জানাইছোঁ। আজিও মই তোমালোকৰ আগত ক্লাছ টেনৰ জেনেৰেল মেথমেটিক্সৰ এটি কোশ্চিন পেপাৰ ফুল্লি চলুচন কৰি দিবলৈ ওলাইছোঁ। আশা কৰিছোঁ এই কোশ্চিন পেপাৰৰ জৰিয়তে তোমালোকে অহা পৰীক্ষাসমূহত ভালেখিনি অংক কমন পাবা। আৰু এই কোশ্চিন পেপাৰটো লোৱা হৈছে দৰং ডিষ্ট্ৰিক্ট চাৰ্কেলে আয়োজন কৰা ছেকেণ্ড ইউনিট টেষ্ট 2018ৰ কোশ্চিন পেপাৰ। বৰ্তমান 2018ত তেতিয়া ইউনিট টেষ্ট দুটা হৈছিল ছমাহিলীৰ আগত। গতিকে এই চেপ্টাৰত তোমালোকে 4 নম্বৰ চেপ্টাৰ দ্বিঘাত সমীকৰণ, 6 নম্বৰ চেপ্টাৰ ত্ৰিভুজ, 8 নম্বৰ চেপ্টাৰ ত্ৰিকোণমিতিৰ অংকখিনি পাবা। গতিকে তোমালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষ লৈ চাবা, আৰু ভিডিঅ'টো চাই যদি তোমালোকে ভাল পোৱা তেতিয়াহ'লে ভিডিঅ'টিত এটা লাইক দিবা, সৰুকৈ হ'লে কমেণ্ট কৰিবা, আৰু বেছি বেছিকৈ তোমালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা, যাতে এই ভিডিঅ'ৰ দ্বাৰা সিহঁতেও উপকৃত হ'ব পাৰে। বলাচোন আজিৰ ভিডিঅ'ত কি কি কোশ্চিন 2018ৰ ছেকেণ্ড ইউনিট টেষ্টত আহিছিল আৰু সেই ইম্পৰ্টেণ্ট কোশ্চিনসমূহো কেনেকৈ আমি চলুচন কৰি দিব পাৰোঁ সেই বিষয়ে জানিবলৈ প্ৰয়াস কৰোঁ। কোশ্চিন 1, ত্ৰিভুজ এ বি চিৰ এ বি ইকুৱেল টু 8 চেণ্টিমিটাৰ, বি চি ইকুৱেল টু 10 চেণ্টিমিটাৰ, এ চি ইকুৱেল টু 6 চেণ্টিমিটাৰ হ'লে এংগেল এৰ মাপ হ'ব 1 নম্বৰ 145 ডিগ্ৰী, 260 ডিগ্ৰী, 3 30 ডিগ্ৰী, 4 90 ডিগ্ৰী। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইটোৰ আনচাৰ 90 ডিগ্ৰী হ'ব 4 নম্বৰ, কিন্তু কেনেকৈ হ'ল সেইটো মই তোমালোকৰ আগত কৰি দেখাইছোঁ। ঠিক আছে, দৰং ডিষ্ট্ৰিক্ট চাৰ্কেল ছেকেণ্ড ইউনিটে 2018ৰ কোশ্চিন পেপাৰ চলুচন। তোমালোকে পোনপ্ৰথমতে চিত্ৰটো চোৱা। চিত্ৰটো এ বি চি এটা ত্ৰিভুজ যাৰ এ বি 8 চেণ্টিমিটাৰ, বি চি 10 চেণ্টিমিটাৰ আৰু এ চি 6 চেণ্টিমিটাৰ। ইয়াত এইখিনি লিখিছোঁ। এতিয়া তোমালোকে কি কৰিবা, যিহেতু কোণ উলিয়াব দিছে গতিকে তোমালোকৰ ত্ৰিভুজটো সমকোণী দেখাব লাগিব। যদি তোমালোকে সমকোণী দেখাব পাৰা তেন্তে সমকোণটোৰ সন্মুখৰ বাহুটো হ'ব অতিভুজ আৰু অতিভুজৰ সন্মুখৰ কোণটো হ'ব সমকোণ। অ'কে, এতিয়া আমি কি কৰিম, এই এ বি স্কোয়াৰ, বি চি স্কোয়াৰ আৰু এ চি স্কোয়াৰ কৰিলোঁ। এইখিনি কৰাতে আমি এ বিৰ মান আছিলে 8 চেণ্টিমিটাৰ হ'লে স্কোয়াৰ কৰিছোঁ 64 চেণ্টিমিটাৰ স্কোয়াৰ হৈছে, বি চি 10 চেণ্টিমিটাৰ স্কোয়াৰ হৈছে 100 চেণ্টিমিটাৰ স্কোয়াৰ হ'ব আৰু এ চি 6 চেণ্টিমিটাৰ স্কোয়াৰ কৰিলোঁ 36 চেণ্টিমিটাৰ স্কোয়াৰ হ'ব। গতিকে তোমালোকে এটা তোমালোকক বুদ্ধি দিওঁ, যি দুটা সৰু আছিলে তাৰমানে ইয়াৰ কি আছিলে এ 8 আৰু 6, এই দুটা স্কোয়াৰ কৰি যোগ কৰি দিলোঁ। যোগ কৰি দিয়াতে আমি কিমান পাইছোঁ, 100 চেণ্টিমিটাৰ স্কোয়াৰ পাইছোঁ। গতিকে 100 চেণ্টিমিটাৰ স্কোয়াৰ আকৌ বি চি স্কোয়াৰ, গতিকে ত্ৰিভুজ এ বি চি সমকোণী আৰু ইয়াৰ এংগেল বি হ'ব সমকোণ অৰ্থাৎ 90 ডিগ্ৰী, য'ত বি চি হ'ব কৰ্ণ। গতিকে শুদ্ধ উত্তৰটো হ'ব 4 নম্বৰ 90 ডিগ্ৰী। কোশ্চিন 2, 3x² - 2√6x + 2 = 0 সমীকৰণটোৰ ভেদ নিৰূপক হ'ব 1 2√6 2 0 3 3 4 2। আনচাৰ সমীকৰণটো হ'ল 3x² - 2√6x + 2 = 0। ইয়াত এ ইকুৱেল টু 3, বি ইকুৱেল টু 2√6, চি ইকুৱেল টু 2। তাৰমানে এ হ'ল এক্স স্কোৱাৰ হওক, বি হ'ল এক্সৰ হওক আৰু চি হ'ল এক্স বিহীন পথ, এইটো লিখিলোঁ। ভেদ নিৰূপকৰ সূত্ৰটো হ'ল b² - 4ac, বি স্কোৱাৰ মান এইটো, বিৰ মান এইটো, এইটো হ'ল স্কোৱাৰ কৰি দিছোঁ, এইটোৰ মান -4ac বহাই দিছোঁ। এই স্কোৱাৰটো মাইনাছ ৰূপত হ'লে প্লাছ, 2 ৰ ওপৰত 4, ৰুট ছিক্সৰ স্কোৱাৰ 6, গতিকে 4 × 6 আৰু এইটো 4 × 6 = 24, গতিকে 24ৰ পৰা 24 বিয়োগ কৰিলে 0, গতিকে কৰেক্ট আনচাৰ উইল বি 0 ডিগ্ৰী। অ'কে, 2 নম্বৰ, 3 নম্বৰলৈ আহা।
त्रिभुज पी किऊ आर समकोणी पी इक्वल टू 90 डिग्री किऊ आर इक्वल टू 25 सेंटीमिटार पी की इक्वल टू 24 सेंटीमिटार हले साइन किऊर मान हब वन नम्बर 24/25 टू नम्बर 7/24 थ्री नम्बर 7/25 फोर 24/7 समाधान करिब हले कि करिब लागे पन प्रथमते तुमालोके चित्र टाकी लबा चित्र जेहेतु कोआ होइसे कि p इक्वल टू 90 डिग्री आरु qr p तो 90 डिग्री लिखिसु qr किमान आसे 25 सेन्टिमिटार आरु p किमान आसे 24 सेन्टिमिटार चित्र कि आसे त्रिभुज p qr ओर एतो आसे अमर पन प्रथमते p r टू लियाबो लागे एते आमी जेहेतु एतो एटा समकोणी त्रिभुज त्रिभुज p qr ओर समकोणी त्रिभुजर पुरा पाइथागोरासर सूत्र मते कि हबो क्यू आर स्क्वायर इक्वल टू पी क्यू स्क्वायर प्लस पी आर स्क्वायर इते आमी समाधान करि जाओ मानखिनि बहाय दिसो होल स्क्वायर करिसु एटु कि हबो 25 स्क्वायर होल 3 625 सेंटीमीटर स्क्वायर हबो एटु हबो 24 स्क्वायर मान हबो 576 सेंटीमीटर स्क्वायर पी आर स्क्वायर मान आमी एखिनि समाधान करिसु करि एटु पाइसु किमान यार पर आई तो माइनस कर ले 49 सेंटीमीटर स्क्वायर इक्वल टू पी आर स्क्वायर गति के 49 सेंटीमीटर स्क्वायर को वी कैन राइट 7 सेंटीमीटर होल स्क्वायर इक्वल टू पी आर स्क्वायर गति के स्क्वायर स्क्वायर काट दिलु गति के पी आर इक्वल टू किमान हबो 7 सेंटीमीटर स्क्वायर ऑलरेडी आमी पी आर पाइ गलु एते के sin q इक्वल टू लंब बाय कर्ण पी लंब बाय कर्ण इयाते लंब हबो कि पी आर बाय कर्ण हबो क्यू आर गति के इते कि हम 7 सेंटीमीटर बाय 25 सेंटीमीटर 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 कैंसिल गति के 7 बाय 25 हम करेक्ट आंसर गति के शुद्ध उत्तर हम 3 नम्बर 7 बाय 25 निश्चय तुम लोग धरवे और बुझे तुम लोगों जो बुझा क्या असुविधा है तेहले मैं कमेन्ट कर मैं तुम लोग कन्सेप्ट क्लियर कर दी चेस्ा करम यह मैं तुम लोग आगे जन तुम्हारको त्रिकोणमिति और दिघा समीकरण चैप्टार दूटी सम्पूर्णक सल्यूशन कर दिया गति के तुम लोग चेनेल प्रथम अवस्था सही दो चेप्टार भिडिओ पा तुम लोग चेनेल तो सबसक्राइब कर लो प्रथम सबा आशा राखिल चार नम्बर समाधान कर 3x² + 5x - 2 = 0 दु नम्बर समीकरण तो हल 3x² + 5x - 2 = 0 एति के 3x² इक आम कि लिखे तीन दुगुण छण कर एक कर पाँच पा गति के हम इते लिखिल 5 × 6 - 1 इंटु x - 2 = 0 गति 3x² + यू पूरण कर दिल 6x - x - 2 = 0 गति के यार 3x कमन लैसो x प्लस 2 इते माइनास ओन कमन जाए गले x प्लस 2 हम गति x प्लस 2 3x - 1 = 0 गति के यूर समान समान 0 बाटर समान समान 0 यू दिखा समीकरण नियम मते गति के यू माइनास 2 नाइबा यू कि 3x = 1 गति के x = 1/3 निर्णय समाधान -2 / 1/3 हम निश्चय तुम लोग अंक तो बुझी पासा इतना पाँच नम्बर अहं केर की मानर बाबे के x² - √3x + 6 = 0 समीकरण मूल दुटा समान और वास्तव हम दु नम्बर समीकरण तो हल के x² - √3x + 6 = 0 इतना तुम लोग पन्वर्त ए बी सी मानखिन लिया ए हल x² हक इते के आज बी हल एक्सर हक इते माइनास 4√3 আছে আৰু c হল x বিন পাতি আছে 6 আছে গতিকে সমীকৰণৰ মূল দুটা সমান আৰু বাস্তৱ হলে কিব হলে যেহেতু সমীকৰণৰ মূল দুটা সমান আৰু বাস্তৱ গতিকে b² - 4ac = 0 এতিয়া b ৰ মান বহাই দিছো b ৰ মান -4√3² - 4 * a ৰ মান আছে k * c ৰ মান আছে 6 বহাই দিছো এটো a স্কোৱাৰটো মাইনাস ৰূপত থাকিলে প্লাস 4 স্কোৱাৰ হল আৰু √2 এটো উঠি যাব গতিকে -24 k = 0 গতিকে 48 এটো 24 -24 = k গতিকে -24 k = -48 k = কি হবো -48/-24 -minus cancel 24 2 যা 48 গতিকে k = 2 গতিকে k এর মান হবো 2
6 নম্বর ত্রিকোণমিতিক অনুপাতর মান ব্যবহার করি প্রমাণ করা যে 2 tan 30 ডিগ্রি বাই 1 প্লাস tan স্কয়ার 30 ডিগ্রি ইকুয়াল টু সাইন 60 ডিগ্রি দুই নম্বর আসিল বাবক্ষ 2 tan 30 ডিগ্রি বাই 1 প্লাস tan স্কয়ার 30 ডিগ্রি গদিকে tan 30 ডিগ্রি মান 1 বাই রুট 3 বহাই দিছো এটা হোল স্কয়ার আছে হোল স্কয়ার করে দিছো গদিকে এটু কি হবে 2 এর উপর লগত পূরণ 2 রুট 3 বাই রুট 3 1 প্লাস 1 স্কয়ার মানে 1 রুট 3 হোল স্কয়ার মানে 3 হবো গদিকে উপরটো ঠিকই আছে তলটো লহা গলিছো লহা 3 হবো 3 যোগ 1 হবো ওকে গতিকে কি আমি উপরটো লিখি এই ডাঙর ভাগটো পূরণ করে দিলে তলটো উপর যাব ওটো তলত এটো দুইবার এটো তেতলে দুই তলত লিখিলু এটো তিনি কাকো আমি কি রুট থ্রি ইন্টু রুট থ্রি করিব রুট থ্রি রুট থ্রি ক্যান্সেল গতিকে রুট থ্রি বাই টু রুট থ্রি বাই টু আকো রাইট হ্যান্ড সাইডত আছে সাইন ইন সিক্সটি ডিগ্রি আমি জানো কি সাইন সিক্সটি ডিগ্রি মান রুট থ্রি বাই টু গতিকে এইটো আর এটো সমান গতিকে লেফট হ্যান্ড সাইড ইকুয়াল টু রাইট হ্যান্ড সাইড ওকে 7 নম্বর যদি টেন টু এ ইকুয়াল টু কট এ মাইনাস 18 ডিগ্রি টু এ হুকম কোণ তেনতে এ কোণর মান উলিওয়া দুই নম্বর ইয়া টেন টু এ ইকুয়াল টু কট এ মাইনাস 18 ডিগ্রি টেন টু এ টু ঠিকই রাখা আমি জানো কি কট এ ইকুয়াল টু আমি কি লিখিব টেন 90 ডিগ্রি মাইনাস এ এই কারণে এইখানে এ ধরিছো 90 ডিগ্রি মাইনাস এ টেন টেন ক্যান্সেল গতিকে টু এ ইকুয়াল টু 90 ডিগ্রি মাইনাস এ মাইনাস 18 ডিগ্রি টু এ ইকুয়াল টু 90 ডিগ্রি এটু মাইনাস প্লাস সুত মাইনাস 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 প্লাস 18 ডিগ্রি হল টু এ ইকুয়াল টু এটু আর এটু যোগ করলে 108 হব বিয়োগ এ হব গতিকে এটু বাবিনে লৈ হলে প্লাস হল 108 গতিকে থ্রি এ ইকুয়াল টু 108 গতিকে এ ইকুয়াল টু তিনি দিয়ে 108 হরণ করলে কি মান হব 36 ডিগ্রি হব গতিকে এ ইকুয়াল টু 36 ডিগ্রি হব ক্লিয়ার এই প্রমাণ করা কস এ বাই 1 প্লাস সাইন এ প্লাস 1 প্লাস সাইন এ বাই কস এ ইকুয়াল টু 2 সেক এ দুই নম্বর কেসে লেফট হ্যান্ড সাইড কস এ বাই 1 প্লাস সাইন এ প্লাস 1 প্লাস সাইন এ বাই কস এ উল্টাই দিছে কারণে আমি লহাগুলো লিখিব 1 প্লাস সাইন এ ইনটু এইটু কইলো গদিকে এইটু দিয়ে এটু ডিভাইড কইলে এইটু আর এটু ক্যান্সেল থাকিল কি কস এ কস এ আর কস এ পূরণ করলে কস স্কয়ার প্লাস আছে প্লাস দিছো তারপর কস এ ক্যান্সেল মানে কস এ দিয়ে এটু লহাগুক হরণ করব লাগিব যেনে কই আমি লহাগুর কাম খিনি করছি এনে কই করা কইলে কি এটু এটু ক্যান্সেল থাকিব 1 প্লাস সাইন থিটা তারপর এটু কিব 1 প্লাস সাইন থিটা আর 1 প্লাস সাইন থিটা পূরণ করলে 1 প্লাস সাইন থিটা হোল স্কয়ার ওকে এতে কি আমি কি তল ঠিকই আছে এটু ঠিকই আছে এটু এ প্লাস বি হোল স্কোয়ার ফর্মুলা বলাই দেওয়া গতিকে কি হবো ওয়ান স্কোয়ার মানে ওয়ান প্লাস টু সাইন থিতা ইন্টু ওয়ান হবো তার মানে মই এটা লাইন কমাই লিখিছো প্লাস সাইন স্কোয়ার থিতা এতিয়া তলতটো যি আছে লিখিয়া গতিকে কস স্কোয়ার থিতা প্লাস সাইন স্কোয়ার থিতা এটো এক লগ করিলো প্লাস ওয়ান প্লাস টু সাইন থিতা ওকে আমি জানো কি কস স্কোয়ার থিতা প্লাস সাইন স্কোয়ার থিতা ইকুয়াল টু ওয়ান তারপিছত প্লাস ওয়ান প্লাস টু সাইন থিতা বাই ওয়ান প্লাস সাইন থিতা কস থিতা গতিকে টু প্লাস টু সাইন থিতা বাই ওয়ান প্লাস সাইন থিতা ইন্টু কস থিতা বাই এইটো টু কমন লৈছো ওয়ান প্লাস সাইন থিতা বাই ওয়ান প্লাস সাইন থিতা ইন্টু কস থিতা ওয়ান প্লাস সাইন থিতা ওয়ান প্লাস সাইন থিতা ক্যান্সেল হল গতিকে টু বাই কস থিতা গতিকে টু ইন্টু ওয়ান বাই কস থিতা ওয়ান বাই কস থিতা আমি কি লিখিব টেক সেক থিতা গতিকে টু সেক থিতা ইকুয়াল টু রাইট হ্যান্ড সাইড নিশ্চয় তোমালোকে বুঝি পাইছা আর এই অঙ্কটো ভেরি ইম্পর্টেন্ট ফর ইউর এক্সামিনেশন অলসো মৰমৰ ছাত্ৰ ছাত্ৰীসকল 9 নম্বৰ অংকটো তোমালোকৰ পৰীক্ষাত নাই গতিকে মই এইটো আলোচনা নকৰিলোঁ এইটো চেপ্টাৰ তোমালোকৰ 9 নম্বৰ চেপ্টাৰৰ পৰা আহিছিল এতিয়া আমি 10 নম্বৰ অংকটোলৈ আহোঁ দুটা ক্ৰমিক অযুগ্ম যোগাত্মক অখণ্ড সংখ্যা উলিয়াই যাৰ বৰ্গৰ যোগফল 202 3 নম্বৰ আছিল দ্বিঘাত সমীকৰণৰ পৰা দিছে ধৰ ক্ৰমিক অযুগ্ম যুগাত্মক অখণ্ড সংখ্যা দুটা ক্রমে এক্স আর এক্স প্লাস টু যদি যুগ্ম বা অযুগ্ম কয় তেতিয়া এক্স প্লাস ওয়ান করবে আর এনে ক্রমিক সংখ্যা বলে কলে এক্স প্লাস ওয়ান ধরবে ওকে গতিকে এটা এক্স প্লাস টু হব গতিকে প্রশ্ন মতো কিছু এই সংখ্যা দুটার বর্গর যোগফল সংখ্যাটো বর্গ করছি এটা বর্গ করছি যোগফল দুঃখ দুই ইয়াতে ঠিক আছে এক্স স্কোয়ার এটু এ প্লাস বি হোল স্কোয়ার ফর্মুলা করছো গতিকে ইয়াতে এক্স স্কোয়ার প্লাস টু এক্স ইন্টু টু প্লাস
टू होल स्कोर इक्वल टू दुश दु इते कि दूटा एक्स स्कोर हल प्लास इते चार एक्स प्लास चार इक्वल टू दुश दु गति के दूटा दुई कम लैस ये इपिने लैसो लगर पीछे ये ओन नाइन एट हल गति के इार दुटो तलत गए नाइन्टी नाइन हम गति के एक्स स्कोर प्लास टू एक्स माइनास नाइन्टी नाइन इक्वल टू जिरो गति के एक्स स्कोर माइन प्लास यटक आम कि निरानब्बे आरानब्बे आम नय एगार गुण निरानब्बे नय और एगार जो कर ले बीस है बीस तो नाई आस गति एगार नियोग हम दुई हम गति के दुई ठाईत आम एगार वियोग न कर पारो गति के एक्स स्कोर प्लास इलेवेन माइनास नाइन इंटू एक्स इक्वल टू नाइन्टी नाइन इक्वल टू जिरो गति के एक्स स्कोर प्लास इलेवेन एक्स माइनास नाइन एक्स माइनास नाइन्टी नाइन इक्वल टू जिरो इते कि एक्स कमन लैस एक्स इंटू एक्स प्लास इलेवेन माइनास नाइन कमन लैस एक्स प्लास इलेवेन इक्वल टू जिरो गति के एक्स प्लास इलेवेन इंटू एक्स माइनास नाइन इक्वल टू जिरो गति के एक्स प्लास इलेवेन इक्वल टू जिरो एक्स माइनास नाइन इक्वल टू जिरो गति के इते कि जोगात्मक लिखे ऋणात्मक तो ग्रहण जोग्य ना गति के एक्स इक्वल टू टू ये क्रमिक अजुग्म क्रमिक अखंड संख्या दूटा हम नाइन और नाइन प्लास टू इक्वल टू इलेवेन गति के नाइन और इलेवेन हम इक एन्सार इतना मैं तुम लोग आगत एगार नम्बर अंक लो एगार नम्बर अंक तो त्रिभुज ए बी सी एंगल ए समकोण और ए डि पार्पेन्डिकुलर टू बी सी देखुआ ए डि स्कोर इक्वल टू बी डि इंटू सी डि तीन नम्बर खेत और तुम लोग कह थे जीत बार नम्बर तो तुम लोग उपपाद्य आई से मैं बेलेग समय यह उपपाद्य तो तुम लोग आलोचना करम तुम लोग आपात यह उपपाद्य तो तुम लोग कितबर पढ़ा ओके और उपपाद्य तो तुम लोग परीक्षार कारण इम्पर्टेन्ट तुम लोग जेमिति आन्सार कर पन्पते प्रश्न दिया मते चित्र तो अंकन कर चित्र तो आम आँखी जे ए बी सी त्रिभुज ए डि बी सर ऊपर लम्बा आँखी लैसो ओके गति के तुम लोग विशेषत लिखा त्रिभुज ए बी सी एंगल ए इक्वल टू नाइन्टी डिग्री और ए डि पार्पेन्डिकुलर टू बी सी देखा लगे ए डि स्क्वायर इक्वल टू बी डि इंटू सी डि प्रमाण पन्प्रथम तुम लोग त्रिभुज सदृश देखा लगे दी आस ए इक्वल टू नाइन्टी डिग्री गति के आम एंगल वन टू थ्री फोर फाइव सिक्स धरी लैस ओके गति के एंगल वन प्लास एंगल टू इक्वल टू नाइन्टी डिग्री एट एक नम्बर धरी आको ए बी डि त्रिभुज पर राखी एक जो एक एश आशी डिग्री त्रिभुज तीन कोण जोगफल गति के एंगल इते पाँच नम्बर कोण तो आज कि नाइन्टी डिग्री गति के नाइन्टी डिग्री गोले जी ए डि पार्पेन्डिकुलर टू बी सी गति के नाइन्टी डिग्री आस गए एंगल वन प्लास एंगल थ्री इक्वल टू नाइन्टी डिग्री एट दु नम्बर धरी गति के एक और दुर पर आम कि पाम ए सोफाले सोफाले समान आस गए लेफ्ट साइड खि समान गति के ओन एंगल ओन केन्सल गति के एंगल टू इक्वल टू एंगल थ्री यू तीन नम्बर धरी एतिया त्रिभुज बी ए डि और त्रिभुज सी ए डिर पर एंगल टू इक्वल टू एंगल थ्री तीन नम्बर मते एंगल फाइव इक्वल टू एंगल सिक्स नाइन्टी डिग्री गति के ट्रायंगल बी ए डि सिमिलर टू ट्रायंगल सदृश ट्रायंगल सी ए डि ए ए शर्त गति के आम दो त्रिभुज कि है सदृश है तहतर कल अनुपात समान समान बाहर वर्गर अनुपात समान ये आम लिखिल लिखी उपपाद्य मते गति के हाफ इंटु त्रिभुज भूमि इंटु उन्नति मते लिखी लिखी ये कि ए डि बै सी डि स्कोर से ए डि स्कोर बै सी डि स्कोर गति के काटा दी ये लिख ना यार केन्सल थे कि बी डि बै सी डि इक्वल टू ए डि स्कोर बै सी डि स्कोर गति के इते तलर पर सी डि और एट सी डि केन्सल कर गति के बी डि इक्वल टू ए डि स्कोर बै सी डि गति के ए डि स्कोर इक्वल टू बी डि इंटु सी डि गति के रिकार्ड आन्सार गति के मोर छात्र छात्री यह आ तुम लोग आगत मैं आलोचना कर दरंग डिस्ट्रिक्टे आयोजन कर सेकेंड यूनिट टेस्ट 2018 जेनेरल मैथमेटिक्स क्वेश्चन पेपर सल्यूशन आशा करम लोग भिडिओ उपकृत हबा और जो भिडिओ तुम लोग भल पासा तुम लोग प्रिय बंधु बान्धवीर शेयर करा सदुख भिडिओ मैं सहयोग कर धन्यवाद जाना भिडिओ इते समाप्त कर थैंक यू।